মরণেরই আগে একবার চিন্তা করো না। দুনিয়ার ধান্দায় আখের কান্দায়, দুনিয়ার ধান্দায় আখের কান্দায়, হাদিসে বর্ণনা, মুসলিম চিন্তা করো না। ইসলামে শিক্ষা হে ছেলেমেয়ের হক আদায় করো না। হাদিসের তর্জমা। নতুন ক্যান্ডিডেট অকল, যেরা নয়া ইলেকশনো বাছতায়, মাত কান যেন ফালাইয়া রাখিও। আপনার বেটিরে পয়লার রাইত কইলাইতায়, বিবি জান, আমি কত বেটিন দেখছি, কিন্তু দেখিয়া সুন্দর লাগছে না, তুমারে দেখিয়া সুন্দর লাগছে। এখন 1 নম্বর শর্ত অইলো, বিবি জান, তুমি নমাজর সময় নমাজ পড়িয়া লইতায়। বিবির মেহনতর কারণে শাহ অলিউল্লাহরে আল্লায় কোটিপতি বানাইলা, জুরে কও সুবহানাল্লাহ। একদিন, দুই দিন, তিন দিন অইছে, শাহ অলিউল্লাহর ঘরো কুনু খানি নাই। বিবিয়ে কইলা, "ও স্বামী, আইজ 3 দিন অইগেলো, এখন পর্যন্ত ঘরো আপনার খানির কুনু লাইন নাই। যদি আপনার খানির লাইন নাই, তে কিতার লাগি আপনার গলাত আমারে বাড়ল বান্ধিলায়?" ও শাহ অলিউল্লাহ, ও স্বামী, আমি আর পেটর ভুক জারতাম পারছি না ভাই, তুমি থুড়া কামো বারো। আর কোরআন শরীফ অনু আল্লায় কইছইন, "ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন।" বন্দা বন্দি অকল, তুমরা আমার দিনর সাহায্য করিও, তুমরা আমারে স্মরণ করিও, আমি আল্লায় তুমরারে স্মরণ করমু। ইন তানসুরুল্লাহা ইয়ানসুরকুম ওয়া ইউসাব্বিত আকদামাকুম। বন্দা বন্দি অকল, তুমরা আমারে সাহায্য করিও, আমি আল্লায় তুমরারে সাহায্য করমু। জুরে কও সুবহানাল্লাহ। শাহ অলিউল্লায় কইলা, "ও বিবি, আইজ থাকি আমি যাইয়ার গি মানষর কামো। বিবি জান, চিন্তা করিও না, খানির লাইন আইজ থাকি অইবো।" সুবহানাল্লাহ। কেউরে দিলায় দলান কুটা অট্টালিকা ঘর, ভিখারি বানাইলায় তুমার প্রেমিক যতইজন। জুরে কও সুবহানাল্লাহ। কেউরে দিলায় দলান কুটা অট্টালিকা ঘর, ভিখারি বানাইলায় তুমার প্রেমিক যতইজন। কেউরে কান্দাও, কেউরে হাসাও, ওই কি তুমার শান? তুমারই মহিমায় আল্লাহ বুঝা বিষম দায়। একতলা দুতলা পাকার দলান ঘর, মওলা বানাইয়া রাখছইন মাটির তলে ঘর। কও না, একতলা দুতলা পাকার দলান ঘর, মওলা বানাইয়া রাখছইন মাটির তলে ঘর। একতলা দুতলা পাকার দলান ঘর, মওলা বানাইয়া রাখছইন মাটির তলে ঘর। অমন বুঝাও বারে বার, অমন বুঝাও বারে বার, রাতের দিনে জিকির করো দরবারে মওলার। দিলের শান্তি, মনের শান্তি, দিলের শান্তি, মনের শান্তি, মসজিদেতে পাই, আল্লাহ নমাজেতে যাই। মনের কথা বলতে গিয়া সজিদাতে যাই। জুরে কও সুবহানাল্লাহ। তার বায় চাইও না। মানষর চউখ যেবায় যায়, দিল অবায় যায়। আমার ভাইয়াইন আর বইনাইন, শাহ অলিউল্লায় কইলা, "ও বিবি জান, আইজ থাকি আমি যাইয়ার গি মানষর কামো।" আমার বুজুর্গ অকল আর ভাই অকল, শাহ অলিউল্লাহ কুনু মানষর কামো গেছইন না। আমার বুজুর্গ অকল আর ভাই অকল, মসজিদো গিয়া হামাইছইন আর জিকির করইন, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, তারা বুয়া বনো, বও বাবা বও, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শাহ অলিউল্লাহ মসজিদো হামাইছইন, আর বিবিরে কিতা কইছইন? কামো যাইয়ার। চিন্তা করিও না, আইজ থাকি কামো যাইয়ার। আর বেটিন্তরে যত বিল কামাইয়া, যত বালা আনি খাবাইবায়, অত খুশি নানি সাব, অত খুশি। আর যুদি বালা খানি দিতায় পারো না, আর হকল বাজার থাকি বড় মাছ আনতায় পারো না, দেখবা লাম্বা লাম্বা নিয়া ফালাইবা। আরে জ্বলা কপাল। দিন যার নানি যার, কিন্তু নাকে নল ছেঁচিয়া যার। ইলা বনি, এরে, শোনা বাবা, তুই লড়িস না বো। কেনে, যেবা মানষে চউখ যায়, দিল বা যায়। আনা মাতিব। তার বায় আপনারা চাইবা না। আমার বুজুর্গ অকল আর ভাই অকল, শাহ অলিউল্লায় বিবিরে কইলা, "ও বিবি, তুমি চিন্তা করিও না, আইজ থাকি আমি কামো যাইয়ার গিয়া, আইতে সময় চাউলও আনমু, গরুর গোস্তও আনমু, মাছও আনমু, তুমি নিশ্চিন্তা থাকো।" সুবহানাল্লাহ। যত খাবাইতায় পারো, অত বেটির গেছে বালা। একদিন আইবো তুমার বেটি আত তুলিয়া কইবো, "আল্লাহ, আমার স্বামীরে জমিন থাকি তুলিলাও।" ভাই, এর লাগি শাইরে ফরমাইন, عمر دنیا بر مثال آب رفت، آب رفته باز نآید ای جوان۔ এই জোয়ান কি একদিন থাকতো নায়, উবাইলে মাথা ঘুরাইবো, আটুয়ে কাম করতো না, ফুয়ারে কইবা, "বাবারে, আমারে ধরো রে, আমারে তুলাও রে, আমারে বুয়াও রে।" এর লাগি নবীজি ফরমাইছইন, ভাই অকল, এবাদত করতায় জোয়ান কি, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, শাহ অলিউল্লাহ গেছইন মসজিদো, আর মসজিদো গিয়া খালি অনর্দম আল্লার জিকির করইন, কুনু মানষর কাম করইন না। আর বিকালে যেই সময় ঘুরিয়া বাড়িত আইতরা, অউ সময় শাহ অলিউল্লার মনো আইলো রে, আইজ তো 3 নম্বর দিন অইগেছে, বিবির আতো কি জিনিস নিয়া দেয়। আর আজকু বেটির হাউসে আপনার ফাউয়ে মাটি চননি, বলে, "আইজ তো কামো গেছইন, বেগ ভরিয়া আনবা, নায় নি?" আমার বুজুর্গ অকল আর ভাই অকল, লড়িও না। আমার সোনার চান্দ অকল, শাহ অলিউল্লাহ যেই সময় বাড়িত আইছইন, আওয়ার লগে লগে তান বিবিয়ে কইলা, "ও স্বামী, গেলায় নু আপনে কামো, এখন দেখি খালি আতে আইলায়।" অউ শাহ অলিউল্লায় কইতরা, "বিবি, আমি যে মালিকর কাম করছি, আমার মালিক অলা বালা মালিক।" কউক্কা সুবহানাল্লাহ। যাতে মিশাইয়া যাত, যাতে মিশাইয়া যাত, তরঙ্গ খেলা বন্ধু নির্ধনী আর ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। শাহ অলিউল্লাহ কুনু মানষর কাম করছইন না। ও ভাই, মসজিদো গিয়া হামাইছইন, আর পাঁচ ওয়াক্ত নমাজ খান জমাতে পড়ছইন, কোরআন শরীফ তিলাওয়াত করছইন, আর জিকির করছইন, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আরো কত বিল বইবা নানি? না উঠাউঠি করবা? বইলে ইনশাআল্লাহ আলোচনা চলবো। আর যুদি আপনারা উঠইন, দোয়া করি লইমু। কেনে মানুষ উঠিলে মৌজু ছিতরি যায়। এখনো হবো আমি ওয়াজো আইয়া পৌঁছিছি। আমার বুজুর্গ অকল আর ভাই অকল, শাহ অলিউল্লাহ যেই সময় ঘরো আইছইন, আওয়ার লগে লগে তান বিবিয়ে কইলা, "স্বামী, গেলায় তো কামো, চাউল ডাইল আনছো নি?" ডালির মজা মুরো নানি? উঠিয়া কইলা, "ও বিবি, আমার মালিকে কইছইন তিন হাজিরা কাম না অইলে আমার মালিকে কইছইন পয়সা দিতা না।" শাহ অলিউল্লাহর বিবিয়ে সবর করিলাইলা। আর কুরআন শরীফ অনু আল্লায় কইছইন, মা বইন অকল, "ইন্নাল্লাহা মাআস সাবিরিন।" ও বান্দা বান্দি অকল, যখন তুমরা মুসিবতো পড়বায়, সবর করিলাইও, সবরকারীর লগে আমি আল্লাহ। কউক্কা সুবহানাল্লাহ। শাহ অলিউল্লাহর বিবিয়ে কইলা, "ও স্বামী, আইচ্ছা, আইজ থাকি সবর করলাম, আরো তিনটা দিন দেখি তুমার মালিকে নি কুন্তা দেইন।" একদিন অইলো, কুনু মানষর কাম করছইন না, সারাদিন মসজিদো পাঁচ ওয়াক্ত নমাজ জমাতে পড়ইন আর কুরআন শরীফ তিলাওয়াত করইন। সুবহানাল্লাহ। এশার নমাজ পড়িয়া ঘরো আইন, আবার ফজর অক্ত ঘর থাকি যাইন। অলা একদিন, দুই দিন, তিন নম্বর যেদিন অইগেলো, এশার নমাজ পড়ার বাদে কইলা রে, "আইজ তো যাইতামগি বাড়িত, বিবির গেছে কি জিনিস নিয়া দিতাম?" আমার বুজুর্গ অকল আর ভাই অকল, ওই সময় শাহ অলিউল্লাহর মনো আইলো রে, ফাল্লা বা এক ব্যাগ পাত্তর লইতাম, আর ওই এক ব্যাগ পাত্তর নিয়া বিবিরে কইমু, "ও বিবি জান, অউ যেন তিন দিন কাম করছলাম, অউ তিন দিনকুর কামর বদলা আমার মালিকে অউ এক ব্যাগ পাত্তর দিছইন।" সুবহানাল্লাহ। তিন হাজিরা অইগেছে নানি? আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় বেহেস্তর ফরিস্তারে কইলা, "ও ফরিস্তা, আমার শাহ অলিউল্লায় তান বিবির লগে ওয়াদা করছইন, তিন দিনকুর দিন তান মালিকে রুজির পয়সা দিতা। আমার তো শাহ অলিউল্লায় কুনু মানষর কাম করছে না রে, একমাত্র কাম করলে আমি আল্লার কাম করছে মসজিদো আইয়া। আইজ তিন নম্বর দিন, আমার শাহ অলিউল্লাহ যেই সময় বিবির সামনে খালি আতে গিয়া হাজির অইবা, আমার শাহ অলিউল্লাহর বিবির মনো আইবো রে, তিন দিন তাইন কাম করলা, আর পাত্তরর ব্যাগ লইয়া ঘরো আইলা।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় ফরিস্তারে কইলা, "ফরিস্তা, ও ফরিস্তার দল, তুমরা জলদি করি যাও।" জুরে কও সুবহানাল্লাহ। আল্লায় ফরিস্তারে কইলা, "ফরিস্তা, বেহেস্ত থাকি গরুর গোস্ত নেও।" কউক্কা সুবহানাল্লাহ। বেহেস্তি মাছ নেও, বেহেস্তি চাল নেও, বেহেস্তি সবজি নেও, এক গাড়ি মাল নিয়া শাহ অলিউল্লাহর বাড়িত নিয়া দিয়াও। সুবহানাল্লাহ। আর শাহ অলিউল্লাহর বিবিরেও খবরখান কইয়া আইও, তান স্বামী আবার বাদে কইতা, তান স্বামীরেও অখান কইতা, যেলা বড় বড় তিনো দিনখান কাম করছলাম। শাহ অলিউল্লাহর বিবিরে, ও ফরিস্তা, খবরখান কইয়া আইও, তান স্বামী আবার বাদে কইতা, যেলা তাইন কামখান ডেইলি করি করি গেছলা, অলা ডেইলি কাম করতা, আর তান মালিকে সপ্তাহ সপ্তাহে ঘোড়ার গাড়ি দি মাল পাঠাইয়া দিবা। জুরে কও সুবহানাল্লাহ। শাহ অলিউল্লাহ বাড়িত আইছইন, আইয়া যেমনে গেটির মুঠিত আইছইন, ভাই বাড়ির গেটিত আইছইন, বুধ পাইন খালি বাড়িত থাকিয়া গরুর গোস্তর সেন্ট বার অইছে। জুরে কও সুবহানাল্লাহ। হুরু হুরু ধানর ভাতর খুশবু বার অইছে। কইলা রে, কাম করি দিছি, পাত্তরর ব্যাগ আর ঘরো নিতাম নায়, পাত্তরর ব্যাগ অগু থাকউক কলাবিরর তলে। ঘরো গিয়া যেমনে হামাইছইন, বিবিয়ে কইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" ও স্বামী, আপনে যে মালিকর কাম করছলায়, অত বালা মালিক, ও স্বামী জান, আমি আসরর নমাজ পড়িয়া বইয়া, নমাজর চাটিত বইয়া আপনার তসবি পড়িয়ার, আর ওই সময় আপনার মালিকে তান কর্মচারী দিয়া, ঘোড়ার গাড়ি দিয়া এক গাড়ি মাল পাঠাইয়া দিছইন, আর তান কর্মচারীয়ে কইয়া গেছইন, কামখান যেলা ডেইলি আপনে করছলা, অলা কাম করি করি যাইতায়। তাইন সপ্তাহে সপ্তাহে ঘোড়ার গাড়ি দি আমরার বাড়িত মাল পাঠাইয়া দিবা। জুরে কউক্কা সুবহানাল্লাহ। শাহ অলিউল্লাহর মনো আইলো রে, কুনু মানষর তো কাম করছি না, একমাত্র কাম করলে তো আল্লার কাম করছি মসজিদো। ফাল্লাবা গইবি মাল তো পাইলাইছি, বিবিরে কইবার দরকার নাই। পাত্তর ফালাইয়া ব্যাগ লইয়া আই। ও ভাই যেমনে ব্যাগ আনাত গেছইন, ব্যাগ আনাত যেই সময় গেছইন, গিয়া দেখইন ব্যাগো যত পাত্তর আছলো, ইতা সারা পাত্তর সোনা অইগেছে। কউক্কা সুবহানাল্লাহ। ই আল্লাহ এখন আছইন না নি সাব? এরলাগি আমার ভাইয়াইন, নেক বেটি খুজাইতায়, আর পইলার রাইত কইলাইতায়, "বিবি জান, তুমি নমাজ পড়া লাগবো, নমাজ না পড়লে অইতো নায়।" অউ কথা কইয়া যাই সময় তুমি মসজিদো যাইতায়, যাইতে সময় ঘরো সিআইডি রাখিয়া যাইতায়। এই বেটিয়ে নমাজ পড়ে নি না, না, অউ সিআইডি আপনার ফর দিতা। এখন সিআইডি কানো পাইতা, 10,000 দি রাখতায়। এক সমস্যা কইয়ার নানি ভবানীপুরিয়ে। যেতুকু বেটিন্তে ভাত রান্ধইন, আপনারার ই জাগার নাম বলদা বলদি নি? হ্যাঁ? বলদা বলদির বইনিন্তে আপনার সারা ভাত আপনার টোত ফালাইয়া, ই একটা একটা করি হাবুগুলিন টিফন নি যাব। একটা রেজাল্ট আপনারা দেইন না। হাবুগুলিন টিফন নি। এক ভাতর টিফা মারলে টোর খবর কওয়া যায় না নি সাব? আর চালাক চতুর বেটি যুদি অয়, যেমনে হরা হরাইবো, চেরাত করি ডাক দিবো, কইবো, "ফুসনা ফুটি গেছে, লামাইলা।" ভাই অকল আর বুজুর্গ অকল, অউ কইতরা নমাজর সিআইডি যায় নমাজ। ভাই, যে সময় তুমি নমাজো যাইবায়, আমার বুজুর্গ অকল আর ভাই অকল, অউ যায় নমাজ অখান বাড়ল এক কলে তো আছলো, বাইন যুগো বদলাইয়া অইন্য কলে করিয়া থইয়া যাও। নমাজর সাথী লুয়াত এক কলে তুয়া, বদলাইয়া অইন্য কলে থইয়া যাও। আর এশার নমাজ পড়ি আইয়া কও, "বিবি জান, আপনে এশার নমাজ পড়িলাইছইন নি? আইজ আমরা দুইও জনে সুন্নতি তরিকায় এক থালো বইয়া ভাত খাইতাম।" সুবহানাল্লাহ। আমার বলদা বলদির ভাইয়াইন, স্বামী এবং স্ত্রীয়ে এক থালো বইয়া ভাত খাওয়া যায়। আমার বুজুর্গ অকল আর ভাই অকল, স্বামী স্ত্রীয়ে যুদি এক থালো বইয়া ভাত খাও, নবীজি ফরমাইছইন, ভাই অকল, স্বামী স্ত্রীর মাঝে লায়লা মজনুর প্রেম লাগবো। সুবহানাল্লাহ। বুঝা যার নি নতুন ক্যান্ডিডেট অকল? আজকুর ই মাত হুনিয়া যুদি ঘরো গিয়া আপনার ঘরআলিরে লইয়া যুদি এক থালো বই যাও ভাত খাবার, নায় নি? বুলে ভবানীপুরিয়ে কইয়া যাইতরা সুন্নত তো স্বামী স্ত্রী এক থালো খাবা। আর ই ওয়াজ যুদি আইজ লগে লগে আমল করিলাও, আর ঘরো গিয়া যুদি এক থালো ভাত খাবার বই যাও, মায় যুদি দেখিলাইন, বাপরে কইবা, "এরে হুন্ডায় নি বিলে কিতা বিলে, ও বা আগুয়াইয়া দেখো, লায়লা মজনুর প্রেম লাগছে।" নয় হুরুতা পাইলাম রে ভাই, একটা দিন তুমি ভাত খাইতে আমার ধারো বইছো না, আর আইয়া দেখো মাইর লাগে তার বউ লইয়া এক থালো ভাত খা। এরে ইটা লায়লা মজনুর প্রেম লাগছে, লায়লা মজনুর। বাপে দেখিয়া কইবা, "না এ, না, ইগু বন্যাত, ইগু বন্যাত অইগেছে।" ইয়ে কুনবা মনো কয় বেটিয়ে লবণ পড়া খাবাইলাইছে, অখান কইবা না নি সাব? এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, অউ এক নম্বর বেটিরে কও, "বিবি, যুদি আপনে নমাজ পড়ো না, আমি আপনারে রাখতাম নায়।" আমার বুজুর্গ অকল আর ভাই অকল, আর দুই নম্বর আপনার বিবিরে কইতা, "বিবি, দুই নম্বর মাত অইলো তুমার লগে পর্দা করা লাগবো।" আপনে পর্দা করা লাগবো। মামার ঘরর ভাইর লগে মাতলে অইতো নায়, ফুফুর ঘরর ভাইর লগে মাততা পারতা নায়। নবীজিয়ে ফরমাইছইন, মা বইন অকল, বেটাইন ইতা অইলাগি চমক আর বেটিন ইতা অইলাগি লুয়া। ও ভাই, চমকে লুয়া পাইলে ধরিলায়। নাকি জানো বলদা বলদির চমকে ছাড়ে নি? ছাড়ে নি জোয়ান অকল? তেতই যেত খাও না, ভাই, তেতই যেত খাও না, দেখলে মুখো পানি আয়। বেটিন্তর শব্দ অইলো লুকাইল বস্তু, ইতা লুকাইয়া থাকতা। বেটিন্তর শরীল যত সুন্দর, একমাত্র মা বইন অকল, নবীজি ফরমাইছইন, বেটিন্তর শরীল যত সুন্দর, একমাত্র স্বামীর সামনে দেখাইতা। সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, মনো করর ভাই আওয়ার বাদে লুকাই যাইতায়, ইগে তুমারে বিয়া করা যায়, ইগুর সামনে বারইতায় নায়। মায় কইন, "বারো মাত বা, ইগু আমার বইন ফুত, ইগু তোর uncle, uncle, uncle." আর ইগে মনে মনে কর, "মইজি করা তো আঙ্কুল, যুদি সুযোগ করি লইতাম পারি, তে লইয়া একবারে আপনার বালিচরিত।" এরলাগি আমার বইনিন, আমার জোয়ান ভাইয়াইন অকল, বেটিরে পয়লা রাইত কইলাও, "বিবি জান, তুমি বেগনা বেটাইন্তর সামনে বারইতায় পারতায় নায়। ও বিবি জান, তুমি পর্দা করা লাগবো, বেগনা বেটার সামনে বারইতায় পারতায় নায়।" আইজ মা বইনে পর্দা বুঝইন না, মা বইনে পর্দা বুঝইন না। হরি আপনার কইলা গো বেটি, ও বা মানুষ আইতরা মাথাত কাপড় দে। উঠিয়া কয়, "না দো মাইজি, ইগু গাচ্চির ডারা কষি, ইগু বেটা নায়।" ও মা বইন অকল, বেটিন্তর এক তর্জমা নবীজি ফরমাইছইন লুকাইল বস্তু। আমার বুজুর্গ অকল আর ভাই অকল, যেলা টায়ারর ভিতরে টিউব থাকে, অউলা নবীজি ফরমাইছইন, মা বইন অকল, তুমিতাইন লুকাইয়া থাকতায়। এখন আমরার মা বইন অকলে, এখন আমরার বেটিন্তে অখান কইছইন, আমরা টায়ারর ভিতরে রইতে রইতে ফাফড়া লাগি গেছে গিয়া, এখন টায়ার তুমি ভিতরে হামাও, আর টিউব আমি বারে যাই। মাত বুঝা যার নি চা? এখন টায়ারর ভিতরে টিউব থাকে না টিউবর ভিতরে টায়ার থাকে, একটা রিপোর্ট আপনারা দেইন। আমার বাসায় টায়ারর ভিতরে আপনার টিউব থাকে না নি চা? জি। এখন যুদি কও না বা, কতদিন থাকি টিউবগু টায়ারর ভিতরে রইতে রইতে ফাফড়া লাগি গেছে, এখন এক কাম করি, ই টায়ারটা আপনার টিউবর ভিতরে হারাই দেই, আর টিউবটা টায়ারর বারে ফিট করি দেই, তে গাড়ি চলবো নি সাব? একটা রেজাল্ট আপনারা দেইন না। আর মাঝখান থাকি মাত শুরু করলা কে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উঠিও না, বও। নামটা কইলাইন না সংক্ষেপে আমারে। হ্যাঁ, নাজলিমুড়া, নাজলিমুড়া 100 টেকা দিছইন। আল্লাহ তানে দুনিয়ার ভালাই করউক্কা, কউক্কা আল্লাহুম্মা আমিন। আর জিকির করউক্কা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এখন টায়ারর ভিতরে আপনার, টিউবর ভিতরে দি আপনার টায়ার হারাই দেও, তে গাড়ি চলবো নি সাব অকল? চলবো? এক নলো এক 13 বার লিক করবো। ড্রাইভারে কইবা, "কিতা রে বেটা, তোর গাড়ি ইখান খালি লিক অয় কি?" বিলে, "না তো চাচি, টিউব হামাই গেছে, আপনার টায়ার হামাই গেছে টিউবর ভিতরে। ওটার লাগি উল্টা ফিট অইছে, ওটার লাগি খালি লিক অর।" অখান কইবা না নি সাব? এর লাগি নবীজি ফরমাইছইন, মা বইন অকল, ও আমার বলদা বলদির বইন, যেলা টায়ারর ভিতরে টিউব থাকে, ওলা মা বইন অকল তুমিতাইন লুকাইয়া থাকতায়। ও 2 নম্বরে পইলা রাইত কইলো বিবিজান, 2 নম্বর শর্ত অইলো বিবিজান তুমি পর্দা করা লাগবো। আর 3 নম্বর শর্ত অইলো বিবি আমার মার খেজমত করা লাগবো। আমার বলদা বলদির ভাইয়াইন, সূর্য গেলে সূর্য ঘুরিয়ায়, চান গেলে চান ঘুরিয়ায়, জমিন গেলে জমিন পাওয়া যায়, ফুয়া মরলে ফুয়া পাওয়া যায়, বউ মরলে বউ পাওয়া যায়, কিন্তু মার মতন ধন পাওয়া যায় না। শাইরে ফরমাইন, خدمت مادر پدر کن اختیار، تا شوی از مال دولت بسیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. আমার বুজুর্গ অকল আর ভাই অকল, মাই বাজির খেজমত করলে হায়াত বাড়ে, ধন বাড়ে, কউক্কা সুবহানাল্লাহ। আয়েশা সিদ্দিকায় নবীজিরে কইলা, "ইয়া রাসূলুল্লাহ, আমরা নু বেটিন যাইমুগি বাপর বাড়িত, আমরা বেটিন্তে নু বাপর খেজমত পাইতাম নায়। ও নবীজি, আমরা বেটিন কিতা বেহেস্তো যাইতাম না নি, ইয়া রাসূলুল্লাহ?" নবীজি কইলা, "আয়েশা, হুনো, যুদি আমার উম্মতর বেটিন্তে হউরর খেজমত করিলাইন, হউররে গরম পানি করিয়া দেইন, হউরর মশারি টাঙ্গাইয়া দেইন, হউররে বিছনা করিয়া দেইন, আয়েশা, তুমি হুনো, আমার উম্মতর বেটিন্তর বাপর খেজমত অইগেছে।" কউক্কা সুবহানাল্লাহ। আয়েশায় কইলা, "ও নবীজি, আমরা নু মার খেজমত পাইতাম নায়।" নবীজি কইলা, "আয়েশা, হুনো, যুদি আমার উম্মতর বেটিন্তে হড়িরে গরম পানি দি গোসল করাইয়া দেইন, হড়ির কাপড় ধুইয়া দেইন, হড়িরে বিছনা করিয়া দেইন, হড়িরে মশারি টাঙ্গাইয়া দেইন, আয়েশা, তুমি বুঝিয়া লও, আমার উম্মতর বেটিন্তর মার খেজমত অইগেছে।" সুবহানাল্লাহ। সব কিছু গেলে যেন আসে বারে বার, পিতা মাতা চলে গেলে আসিবে না আর। আকাশের চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলি গেলে আসিবে না আর। কত আইলা কত গেলা ভবে জনম লইয়া, কবর দেশে গেলা যারা ফিরি আইলা না। ও সোনার চান্দ অকল, নবীজিয়ে ফরমাইছইন, জমিনো যার মা নাই, বাপ নাই, নবীজিয়ে ফরমাইছইন, জমিনো শান্তির জাগা নাই। মা বাপরে মায়া করবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। মারে কান্দাইলে তুমি কানবে কবরে, ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মারে কান্দাইলে তুমি কানবে কবরে, ও মারে কান্দাইলে তুমি কানবে কবরে, ও বাবারে কান্দাইলে তুমি কানবে হাশরে। মা বাপরে মায়া করবায় নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। নারে তাকবীর, নারে তাকবীর। বলদা বলদি জামে মসজিদ, বলদা বলদি জামে মসজিদ, সুন্নতে রাসূলুল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মার জাত অউ জাত। অন্ধ এক সাহাবী নবীজির খেজমতো আইয়া কইলা, "ও নবীজি, আমি কিলা বেহেস্তো যাইতাম?" নবীজিয়ে কইলা, "যাও, তুমার মার খেজমত করো গিয়া।" আবার কইলা, "ইয়া রাসূলুল্লাহ, আর কিতা করলে বেহেস্তো যাইমু?" আবার কইলা, "যাও, তুমার মার খেজমত করো গিয়া।" 3 নম্বরে কইলা, "ও নবীজি, আর আমি কিতা করতাম, কিলা বেহেস্তো যাইতাম?" কইলা, "যাও, তুমার মার খেজমত করো।" জুরে কও সুবহানাল্লাহ। ভাই, মার জাত কি জাত? মাত সামনে আর বুঝিয়া লও। ও আমার পর্দানশীন বইন, হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। বলদা বলদির বইন, হউরে যুদি এখান গাইলাই দেইন, ইখান তুমি স্বামীর টাইন লাগাইও না। হউরে গাইলাইছইন, বাপ থাকলে গাইলাইতা আছিল, ও বইন, হউরে গাইলাইছইন না, ইখান বাপে জ্বালা গাইলাইলে মা বইন অকল, বাপর গাইল ইখান দোয়া, হউরর গাইল ইখান দোয়া, হড়ির গাইল ইখান দোয়া। হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। লগে লগে সেই সাহাবিয়ে তিনবার কওয়ার বাদে নবীজিয়ে কইলা, তিনবার কইলা, "যাও, মার খেজমত করো।" চৌথা নম্বর কইলা, "ও নবীজি, এখন আমি আর কিতা করতাম ইয়া রাসূলুল্লাহ?" 4 নম্বরে নবীজিয়ে কইলা, "যাও, তুমার বাপর খেজমত করো।" ভাই, মা কুন ধন বুঝিয়া লও। আইজ যেমনে কালা চুল আলি পাইলায়, ও জোয়ান ভাইয়াইন, যেমনে কালা চুল আলি পাইলায়, কালা চুল আলি পাওয়ার বাদে ধলা চুল আলি মারে কও বুড়ি, আর বাপরে কও বুড়া, আর কালা চুল আলি সোনা। আমার জোয়ান অকল, নবীজিয়ে তিনবার মার কথা কইছইন, লগে লগে অউ সাহাবিয়ে উঠিয়া কইলা, "ও নবীজি, তিনবার কইলা মার কথা, কারণ কিতা?" নবীজিয়ে কইলা, "ও সাহাবি রে, মায়ে নু তিন জাগাত কষ্ট করছইন, এরলাগি মার কথা তিনবার কইছি।" সুবহানাল্লাহ। বিলে কুন তিন জাগাত? বিলে 1 নম্বর অইলো ভাই, যেদিন মার ঘর থাকি জনম লই, যেদিন মার গর্ভো আছলাম, মা জননীর পেটো আছলাম, 6-7 মাস অইগেছে, আতও বড় অইছে, পাও বড় অইছে, মাথাও বড় অইছে, মা জননীর পেটো নু লড়ালড়ি করছি। 3টার সময় মাই ফাল মারি উঠিয়া বইছইন, আর উঠিয়া কান্দিছইন, আর চউখর পানি ছাড়ছইন, আর স্বামীরে কইছইন, "ও ভাই, আমার ভিতরে তাইজ করের ভাইরে, আমি মনে হয় মরি যাইতাম, চা এখন আর দিও না।" জি না। আমার ভাইয়াইন আর বইনাইন, মায়ে চউখর পানি ছাড়ছইন, আর স্বামীরে কইছইন, "ও ভাই, আমার ভিতরে তাইজ করের, মনে হয় আমি মরি যাইতাম।" নবীজি ফরমাইছইন, মা বইন অকল, অউ গর্ভর কষ্টরে যে বেটিয়ে বরদাস্ত করিয়া রইবায়, সারা রাইত চিল্লাচিল্লি করতায় নায়, হু হাতাশ করতায় নায়, আর উঠিয়া টাইম টেবুল নমাজ খান্তা মা বইন অকল, অক্ত মোতাবেক ফজরর নমাজ পড়ি লাইবায়। ফরিস্তায় নামায়ে আমলো লেখবা, ই ঘরর স্বামী স্ত্রীয়ে খালি সারা রাইত খালি তাহাজ্জুদর নমাজ পড়ছইন। সুবহানাল্লাহ। নবীজি কইলা, লগে লগে সাহাবিয়ে উঠিয়া কইলা, "ইয়া রাসূলুল্লাহ, 2 নম্বর মারে কুন কষ্ট দিছি?" ও জোয়ান ভাইয়াইন, মা জননী কিলা কষ্ট করলা বুঝিয়া লও। আইজ কালা চুলানি লইয়া ফুবর ঘরো লুকাইয়া কমলা খায়, কিন্তু মারে দেয় না। আস্তা বাড়ি কমলার গন্ধে লইছে। মায় কইতরা, "কিগে কমলা খায় রে?" বাপে কইতরা, "কিগে কমলা খাইছে?" বাড়িত খালি গন করের। কিন্তু মায় বুঝিলাইছইন লাঠিয়ায়, ফুবর ঘরো কমলা খাইছে কালা চুলানি লইয়া। কমলার গন লুকাই যায়নি? মাতইন, লুকাই যায়নি? আস্তা বাড়ি কমলার গন্ধে লইছে। বাপে আপনার বেটিরে কইতরা, "ও বুড়ি, খালি নু বুধ ভাই কমলার গন বাড়িত।" অউ সময় আল্লার বন্দে কইতরা, "ও বুড়া, তুমি লগ লইছো ফুয়ার, মাইর খাইতায় বুড়া কিত, আমার নাকো লাগের না, তুমার নাকো লাগের।" কিন্তু মা জননীয়ে বুঝিলাইছইন, লাঠিয়া ফুবর ঘরো রাইত কমলা খাইছে, আস্তা বাড়ি কমলার গন্ধে লইলাইছে। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ও সোনার চান্দ অকল, 2 নম্বরে নবীজিয়ে কইল, লগে লগে সাহাবে কইলা, "ইয়া রাসূলুল্লাহ, 2 নম্বর মারে কুন কষ্ট দিছি?" নবীজিয়ে কইলা, "যেদিন জন্ম লইছলাম।" ভাইয়াইন বুঝিয়া লও, চউখ উল্টা পাল্টা করিও না, আতারে ফাতারে চউখ দিও না ভাই, দিল যাইবোগি অইন্যদিকে, মার্কা মারা মাত যারগি। নবীজিয়ে কইলা, "ও সাহাবি, 2 নম্বর অউ কষ্ট দিছি, যেদিন মার ঘর থাকি জন্ম লইছলাম, মাই যেনু 2 থাকি 2.5 ঘন্টা বেহুশ রইছইন।" কত মা বইন অকল হুরুতা জন্মর সময় মারা যাইন। আমার বুজুর্গ অকল আর ভাই অকল, 1 থাকি 1.5 ঘন্টা মাই জননী নু বেহুশ রইছইন। 1 ঘন্টা বাদে মাইর হুশ আইছে, তুমারে আমারে উরো করি দাদি আনিয়া কইলা, "ও কইনা বেটি, আমার নাতি গুতারে উরো লও।" যেমনে 1 ঘন্টা বাদে মাইর হুশ অইছে, যেমনে মাইয়ে তুমার আমার মুখেদি চাইছইন, জনমর দুখ সারা পানি, সুবহানাল্লাহ। নবীজিয়ে কইছইন, মা বইন অকল, হুরুতা জনমর সময় মারা গেলে আগর পিছর গুনা মাফ, সুবহানাল্লাহ। কইলা, "ও নবীজি, আচ্ছা, 2 নম্বরে অনো কষ্ট দিছি মারে, 3 নম্বর কুন কষ্ট দিছি?" উঠিয়া কইলা, "ও সাহাবি, যেদিন রাইত 3টার সময় মা জননীয়ে হুনইন আব্দুর রহমানে খালি কান্দের, অউ সময় মাই ফাল মারি ঘুম থাকি উঠিছইন, উঠিয়া তুমারে আমারে গাইলাইছইন না, ঘুমরে কইছইন, 'ও টাটা ফড্ডার মরণর ঘুম, কান থাকি আইছত রে? টাটা ফড্ডার মরণর ঘুম, কান থাকি আইছত? আমার জাদুয়ে মুতো পড়িয়া কান্দের।' অউ কথা কইয়া মাই ঘুমাইছইন মুতালা বিছনাত, আর তুমারে আমারে ঘুম লাগাইছইন ফুকনা বিছনাত। জোরে কও সুবহানাল্লাহ। এক বাজু গেল মার গুয়ে আর মুতে, এক বাজু গেল মার মাঘে মাইয়া শীতে। এক বাজু গেল মার গুয়ে আর মুতে, এক বাজু গেল মার মাঘ মাইয়া শীতে। মাইর উপর বস্তু কিনি জাদুর উপর দিলা, সারা রাইত ফুসাইলা মাইয়ে আগুন বুকে লইয়া। চিরা খাও, পিঠা খাও, চিরা খাও, পিঠা খাও, ভাতর মজা নাই। মাই ডাকো, মই ডাকো, মাইর মজা নাই। ও বলদা বলদির ভাইয়াইন, বেটি মরলে বেটি পাওয়া যায়, ফুয়া মরলে ফুয়া পাওয়া যায়, ঘর ভাঙ্গিলে ঘর বানাইল যায়, জমিন গেলে জমিন পাওয়া যায়, সূর্য গেলে সূর্য ঘুরিয়া আয়, কিন্তু মার মতন ধন গেলে পাওয়া যায় না। সোনার নবীজিয়ে ফরমাইছইন, জমিনো যার মা নাই, বাপ নাই, আল্লার রসুলে ফরমাইন, জমিনো শান্তির জাগা নাই। ই ওয়াজ হুনিয়া আমার এক বেটায় ফাল মারি উঠিয়া কইল, "হুজুর, ওয়াজ খান পইলা থাকি করছলা, বড় ভালা লাগছে, আর শেষে এমন এক মাত মাতিছইন, আমার কলিঞ্জাত আগুন লাগি গেছে। কিওর বাপ মরলে বাপ পাওয়া যাইতো নায়? হুজুর, বাপ মরলে বাপ পাওয়া যায়, মা মরলে মা পাওয়া যায়, কিন্তু বউ পাওয়া যায় না।" কইলাম, "রে ভবানীপুরি তো আটকাইলাইলো কাছাড়র হুজুর।" কইলাম, "মা কিলা পাওয়া যায়, কেন তুমি দেখাইয়া দেওয়া লাগবো।" উঠিয়া কইলো, "হুজুর, আমার মা মরছইন, হুরু মনে কইছইন, 'বাবা কান্দিস না রে, আমি মার সমান মন আছি,' অতো মা পাইলাইলাম।" কইলাম, "মুলবি তো বুঝাইলাইলো।" কইলাম, "বাপ কিলা পাইলে কও চাইন?" বলে, "হুজুর, বাজান মারা গেছইন, হুরু আব্বায় কইছইন, 'বাবা কান্দিস না রে, আমি বাবার সমান বাপ আছি,' অতো বাপ পাইলাইলাম।" কিন্তু বেটিগু মরবার 3 বছর অইগেছে। হুজুর, বেটিগু মরার দিন থাকি কত কান্দা কান্দিছি, কত সুন্দর সুন্দর আছলা আফা অকল, এগুতা ইখান আর কইন না। ভাইসাব, তুমি কান্দিও না রে সোনা, আমি তুমার লাগি আছি। কইলাম, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। নাউজুবিল্লাহ কইন না। নাউজুবিল্লাহ। তুরা কইন নাউজুবিল্লাহ, নাউজুবিল্লাহ। সভাপতি সাব অখান যাই যে মাত নিবা। এখন তার বেটি মরি গেছে গি, হুরু ভাইর বউয়ে কইতো নি, "ভাইসাব কান্দিও না, আমি আছি।" কইলাম, ও নাফরমান, এক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, আরেক বেটি মরলে আরেক বেটি পাইবে, কিন্তু মার মতন ধন আর পাইতে নায়। এর লাগি নবীজি ফরমাইছইন ভাই, জমিনো যার মা নাই, বাপ নাই, আল্লার রসুলে ফরমাইছইন, জমিনো শান্তির জাগা নাই। কিছু বেটিন আছইন, জামাইরে জাদু করিলাইন, জামাইরে লবণ ফড়া খাওয়াইয়া, চিনি ফড়া খাওয়াইয়া, বেটারে বন্নাত বানাইলাইন। এখন বন্নাতে কালা চুলালি ছাড়া কিছু বুঝে না। আমার বুজুর্গ অকল আর ভাই অকল, চা খাবাইলা দিলা, মুরব্বি অকলরে জিকির করো, লা ইলাহা ইল্লাল্লাহ। উঠাইন না দেন, ও মুরব্বি অকলরে দেও, লা ইলাহা ইল্লাল্লাহ। উঠবা না, যাইন উঠবা, টান মারি বইও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, জোরে। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। তুমার ওখানে বাটিয়া দেও। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ও মাটির ঘরে থাকিবি না তোর সোনার কবুতর, ও মাটির ঘরে থাকিবি না তোর সোনার কবুতর, একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। অতি যত্ন করে তারি, ও ফালিতেছো মাটির ঘরে, একদিন ভাঙ্গিয়া ওই ঘর করিবে সফর। ও মাটির ঘরে থাকিবে না তোর সোনার কবুতর। যখন ডুবে যাবে বেলা, ও তোর নয় দরজায় লাগবে তালা। বলো, যখন ডুবে যাবে বেলা, ও তোর নয় দরজায় লাগবে তালা। বুঝিবে না তোর মন্দ বেলায় আপন হবে পর, বুঝিবে না তোর মন্দ বেলা আপন হবে পর। একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর, হায়রে একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। মাতিকান ঠিক নি? যখন ডুবে যাবে বেলা, ও তোর নয় দরজায় লাগবে তালা। বুঝিবে না তোর মন্দ বেলা আপন হবে পর। একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। অতি যত্ন করি তারি, ও ফালিতেছো মাটির ঘরে। নাই জানেলা, নাই দরজা, অন্ধকার কবর। নাই জানেলা, নাই দরজা, অন্ধকার কবর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। শেষ হবে তোর মুসাফিরি, সফর হব শেষ। শেষ হবে তোর মুসাফিরি, সফর হব শেষ। বেশ, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। ভাইরে, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। জুরে কও সুবহানাল্লাহ। বলদে বলদি কাফন কিলা দেইন? আপনারা ইতাত কচুয়া দেইন নি? মাতইন না, লাল দেইন নি? শেষ, বলো, শেষ হবে তোর মুসাফিরি, সফর হবো শেষ। শেষ হবে তোর মুসাফিরি, সফর হবো শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। হায়রে, সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। নাই জানালা, নাই দরজা, অন্ধকার কবর। নাই জানালা, নাই দরজা, অন্ধকার কবর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। ও সোনার চান্দ অকল, আমার জোয়ান ভাইয়াইন অকল, একদিন আপন ফুয়ায় নিজর বাপরে ধরি ধরি কবরো থর, থর নি না থর না? আপন বাপে ফুয়ারে কবরো থইতরা, আপন বাপে ফুয়ারে কবরো থইতরা, আপন ভাইয়ে ধরিয়া আপনার নিজর বইনরে কবরো থর। আমার বুজুর্গ অকল আর ভাই অকল, একদিন তুমার বাপ তুমার পর অইবা, একদিন তুমার ফুয়া তুমার পর অইবা। গতিকে ভাই মার খেজমত করিও। মা জননীয়ে ফুয়া মরার বাদে কান্দইন আর কইন, "আল্লাহ, আমার জাদুগুতা মরি গেলো, আল্লাহ আমার জাদুরে মাফ করিয়া দেও।" মার লাখান জমিনো আর ধন অইতে পারে না। কালা চুল আলিয়ে, কালা চুল আলিয়ে, আল্লার বন্দা যেই সময় বাজার থাকি আইছে, আওয়ার লগে লগে কইলো, "ও স্বামী, তুমার মা জননীরে জঙ্গলো নিয়া ফালাও, তুমার মার কষ্ট আমি আর জারতাম পারিয়ার না। তুমার মায় পায়খানা করইন, তুমার মায় ঘরো পেশাব করইন, ইতা আমি আর জারতাম পারিয়ার না, তুমার মারে জঙ্গলো নিয়া ফালাও।" আল্লার বন্দা যেমনে গেছে মার সামনে, মায় তো কানে হুনইন না, বয়স অইগেছে, ইবায় মা জননীয়ে চউখে দেখইন না। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে মার সামনে ফুয়া গেছে, যাওয়ার লগে লগে মায় কইন, "বাবা আব্দুস সাত্তার আইছো নি রে, ও বাবা আব্দুস সাত্তার আইছো নি?" আল্লার বন্দা উঠা কইলো, "মাইজি, ও মাইজি, ভাইয়াইন বুঝো, মা কি জাত বুঝিয়া লও। ইবা মাইয়ে চউখে দেখইন না, ইবা মায় কানে হুনইন না।" আল্লার বন্দা যেমনে মার সামনে গেছে, যাওয়ার লগে লগে মায় কইলা, "বাবা আব্দুস সাত্তার রে, বাবা আব্দুস সাত্তার, তুমি আইছো নি?" আল্লার বন্দায় কইলো, "মাইজি, তুমি নু চউখে দেখো না।" অউ সময় আল্লার বন্দিয়ে উঠিয়া কইলা, "আব্দুস সাত্তার, তুমার শইলো নু একটা গন্ধ আছে, তুমারে গোসল করাইলে মাইয়ে করাইছি, তুমারে উরো লইলে মাইয়ে লইছি। ও জাদুরে, তুমার শইলো নু একটা সেন্ট আছে, বাবা যেমনে তুমি ঘরো আও, মাইর নাকো লাগে।" অউ সময় মা জননীয়ে বুঝিলায়, আমার আব্দুস সাত্তার বাড়িত আইছে, সুবহানাল্লাহ। নাফরমানে কইলো, "মাইজি, আমার কান্দো উঠো, তুমারে লইয়া বাজারো যাইতাম।" অন্ধ মাইয়ে বুঝিলাইছইন, জাদুয়ে বেটির মায়া নের গি আমারে ফালাই দিতো। মা কান্দো উঠিত্রা আর কইত্রা, "আল্লাহ, আমার জাদুয়ে বুঝছে না, আমারে নের গি জঙ্গলো ফালাইতো। ও আল্লাহ, আল্লাহ, আমার জাদুর হায়াত খান বাড়াইয়া দেও। আমার জাদুগো জমিনো বাঁচলে আমি অন্ধ বেটির নাম জমিনো থাকবো।" সুবহানাল্লাহ। অউ জাত অইলা মার জাত। লইয়া যেমনে ফাড়ো গিয়া হামাইছে ভাই, ফাড়র মাঝখানো হামানির লগে লগে কইলো, "মাইজি, হ মাইজি, আই গেছি, মাইজি লামো, বাজারো আই গেছি গি।" মা জননীয়ে চকুর পানি ফালাইয়া কইত্রা, "আল্লাহ, আইজ আমার জাদুয়ে বুঝছে না, আমি মাইরে জঙ্গলো ফালাইয়া যার, ও বনর বাঘ, ও বনর বাঘ, আমি অন্ধ বেটিয়ে কইয়ার, যুদি তুমার পেটর ভুক লাগি যায়, আমি অন্ধ বেটি খাইয়া তুমার পেটর ভুক মারিলাইও। আমার জাদুগুর শইলো আত দিও না। আমার ফুয়াগু বাঁচলে আমি অন্ধ বেটির নাম জমিনো থাকবো।" সুবহানাল্লাহ। ও আমার ভাইয়াইন, কালা চুলালি পাইয়া বুড়া চুল, পাকনা চুলালি ভুলিও না। আল্লার বন্দে চকুর পানি ফালাইন আর কইন, "আয় আল্লাহ, বনর বাঘ যদি তুমার পেটর ভুক লাগি যায় রে, আমি অন্ধ বেটি খাইয়া তুমার পেটর ভুক মারিও, কিন্তু আমার জাদুগর শইল্লো আত দিও না। আমার জাদুগো জমিনো বাঁচলে আমি অন্ধ বেটির নাম জমিনো থাকবো।" সুবহানাল্লাহ। ভাই শিয়ান অইও না, আউয়া থাকা বালা। ভাই শিয়ান অইও না, আউয়া থাকা বালা। যুদি জমিনো শিয়ান্তি করো, আইকালা বরুয়া হামাইবো, আইকালা বরুয়া হামাইবো। পীরে মুর্শিদ কেউ তুমার আইকালা বরুয়া বার করতে পারতা না। পয়লা খাইলো খাওয়ার চাও, বাদে খাইলো দুম, আর ফিড়ার মাটি খাইয়া বেটার করের গুম গুম। শিয়ান অইও না ভাই, আউয়া থাকিও। এর লাগি তো নবীজি ফরমাইছইন, কিয়ামতর দিন আমার গরিব উম্মত, ধনির 500 বছর আগে আমার গরিব উম্মত বেহেস্তো যাইতা। সুবহানাল্লাহ। ভাই, আউয়া থাকিও। মায়ে কুনু সময় কুনু কথা কইলে মার লগে গেত গেত ফেত ফেত করিও না। ভাই, শিয়ান অইও না, আউয়া থাকিও। গরিব থাকো, কুনু বাধা নাই। যুদি দৌলতে ইমান থাকে, নবীজি ফরমাইছইন, কাইল কিয়ামতর দিন, ও ভাই, ধনির 500 বছর আগে গরিব বেহেস্তো যাইতা। সুবহানাল্লাহ। আর দুনিয়া যুদি বেশি শিয়ান অও, বাধা হামাইবো। মারে দেখতে পারে না, লড়িও না বাবা, মারে দেখতে পারে না। বাপরও নাফরমানি করছে, মারও নাফরমানি করছে, বুঝছইন নি? এরে জমিন বেচিয়া টেকা থইছে যাইতো হজো, আর লাগি গেছে লকডাউন। এখন ফুয়া মুখর দি খেদায় আর কয়, কত বছর থাকি দেখলাম হাজি অকল হজো গেলা, লকডাউন লাগলো না। আর তুন যেমনে জমিন বেচিলে হজো যাইতে, লাগছে লকডাউন, তোর লাগি সারা হাজি অকলর হজ বন্ধ। বেটারে খালি ফুয়ায় মুখর দি খেদায়। আমার ভাইয়াইন অকল, অউ যেন মার বদদুয়া লইছে, এর লাগি ফুয়ায় জমিনো বেইজ্জত করের, এর লাগি ভাইয়াইন মারে বেইজ্জত করিও না, বাপরে বেইজ্জত করিও না। সব ধন গেলে ঘুরিয়ায়, কিন্তু মা বাপ গেলে ঘুরিয়ায় না। আউয়া থাকিও, আউয়া থাকা বালা। পয়লা খাইলো খাওয়ার চাও, বাদে খাইলো দুম, আর ফিড়ার মাটি খাইয়া বেটার করের গুম গুম। শিয়ান বেটা গেছলো বাজারো, আর আউয়ায় বাধা হারাইতো করিয়া পয়লা লইয়া আইছে, পয়লা দিন লইয়া আইছে ভান্ডার অউ এগুয়া। আর লইয়া যেমন আপনারার সুলতানি বাজার আছে না নি সাব? আপনারা সাত দেউক্কা মাতো, সুলতানি বাজার আছে না নি? অউ ভান্ডার অউ লইয়া আইছে বাজারো, আর আইয়া খালি কর, "দুম লইতায় নি, দুম লইতায় নি, দুম লইতায় নি, দুম লইতায় নি।" বিলে, "তোর দুম কত রে?" বিলে, "মাত্র 1 পয়সা।" 200 টেকার রউ লইছে কত দিয়া? মাত্র 1 পয়সা দিয়া। আর বাদর দিন লইয়া আইছে ভান্ডা মুরুক এগুয়া। বাদর দিন লইয়া আইছে ভান্ডা মুরুক। আর অগু লইয়া আইয়া আপনার বাজারো খালি কর, "খাওয়ার চাও লইতায় নি, খাওয়ার চাও লইতায় নি, খাওয়ার চাও লইতায় নি, খাওয়ার চাও লইতায় নি।" শিয়ানে আগর দিন লইছলো কত দি? 200 টেকার মাছ কত দি? 1 পয়সা দিয়া। আর বাদর দিন 500র মুরুক কত বেচের? "খাওয়ার চাও লইতায় নি, খাওয়ার চাও লইতায় নি, খাওয়ার চাও লইতায় নি।" শিয়ানে কইল, "রে অত ভান্ডা মুরুক আনছে, আর খালি কয়গু বিলে খাওয়ার চাও।" বিলে, "তোর খাওয়ার চাও কত?" বিলে, "মাত্র 10 টেকা।" কউক্কা সুবহানাল্লাহ। 500র মুরুক কত দি লইছে? 10 টেকা দি। অউ 3 নম্বর দিন আইকালা বরুয়া হারাইতো। এক কলস ফিড়ার মাটি কলসো ভরছে, আর ফুনারর গেছে নিয়া মুখো আপনার পানি, সোনার পানি ধরাইছে। এক কলস ফিড়ার মাটি, আর মুখো আপনার ধরাইছে কিতা? সোনার পানি দিয়া আপনার মুখ অখান আপনার ফুনারর ঘরো নিয়া পানি ধরাইছে। আস্তাগু কিন্তু আপনার ফিড়ার মাটি, আর উপরে কিতা দিছে? সোনার পানি। এরে বাজারো লইয়া আইছে, আইয়া খালি কর কিতা? "ফিড়ার মাটি লইতায় নি, ফিড়ার মাটি লইতায় নি, ফিড়ার মাটি লইতায় নি, ফিড়ার মাটি লইতায় নি।" হউ দুম খাড়ায় আর খাওয়ার চাও খাড়ায় কইলো রে, দেখি এক কলস সোনা লইয়া আইছে আর খালি কর ফিড়ার মাটি। কইলো, "তোর ফিড়ার মাটি কত রে?" বিলে, "মাত্র 1 লাখ।" জুরে কও সুবহানাল্লাহ। কইলো রে, এক কলস, যে পরিবারো এক কলস সোনা পাইলাইছইন, ই বংশো তার অভাব আছে নি স্যার? ই শ্রেণী তার অভাব আছে? কইলো রে ভাই, এক কলস সোনা কত? বিলে, 1 লাখ। ও কইলো, "আমার লগে চল।" বাড়িত লইয়া গিয়া আপনার ঋণ ধার করি জমিন জাগা যা আছলো বেচিয়া লইছে আপনার 1 লাখ টেকা দি আপনার এক কলস সোনা। কউক্কা সুবহানাল্লাহ। বেটা হরার বাদে বেটিরে কইলো, "হই দেখ আইয়া অবাদি, গইবি মাল আল্লায় দিলাইছইন, এক কলস সোনা মাত্র 1 লাখ।" কুড়াল আন গুতা ভাঙ্গি। কুড়াল দি যেমনে ভাঙ্গিছে, সারা লাল ফিড়ার মাটি বার অইছে। ধন তো আরাইলাইছে নানি। এরে এখন খালি ঘুমাই ঘুমাই, ঘুমাই ঘুমাই বাজারো গিয়া আটের। আর হউর শিয়ানে কর, "ফইলা খাইলো খাওয়ার চাও, ফইলা খাইলো খাওয়ার চাও, বাদে খাইলো দুম, ফিড়ার মাটি খাইয়া বেটার করের ঘুম ঘুম, ফিড়ার মাটি খাইয়া বেটার করের ঘুম ঘুম। চিনলে না রে মন, চিনবে কুনক দিন, বালিছড়িত নাও লাগাইয়া ঠেলবে রাত্রে দিন।" আমার বুজুর্গ অকল আর ভাই অকল, শিয়ান অইও না, আউয়া থাকা বালা। শিয়ান বিয়ানে মরে, আর যেরা শিয়ানতি করইন এরা আপনার হারাম খাইন। গতিকে আমার ভাইয়াইন অকল, শিয়ানতি করিয়া মা বাপর লগে নাফরমানি করিও না, মানষর জমিন ঠেলিও না। নবীজি ফরমাইছইন, যেরা দুনিয়ার জমিনো মানষর আইল ঠেলিবা, এক রেখ পরিমাণ জমিন ঠেলিলে হাশরর মাঠো, ও ভাই, সাত দুনিয়া এক জাগাত করিয়া ছড়া বানাইয়া গলাত দেওয়া অইবো, নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যেরা শিয়ানতি করইন, এরা হারাম খাইন। এর লাগি কুরআন শরীফো আল্লায় কইছইন, "আহাল্লাল্লাহুল বায়া ওয়া হাররামাহুর রিবা।" ও ভাই, সুদ খাবাও হারাম, আর সুদ দেবাও হারাম, নাউজুবিল্লাহ। আইজ সুদর নাম বদলাইলাইছইন, সুদরে এখন সুদ কয় নি, ইন্টারেস্ট। ইন্টারেস্ট কইতে কিতা বুঝছইন? খুব মজা জিনিস, খালি পাইলেউ খাইতায়। ভাই অকল আর বুজুর্গ অকল, শিয়ানতি করিও না, এক পয়সা সুদ খাওয়ায় আর আপন মার লগে 36 বার জিনা করায় সমান। কউক্কা নাউজুবিল্লাহ। বেটায় বাজারো গিয়া কাঠল খাওয়াত বাজ্জি ধরলো। হে তো শিয়ান, কইলো, "15 টেকা দি কাঠল লইছি, আমি জোরুয়া খাইমু বিচি সামনে থইমু, তুমিও জোরুয়া খাইবায় বিচি সামনে থইও।" আউয়ায় কইছে, "ভাই, একটা কথা মনো রাখিস, যেরা শিয়ানতি করইন, এরা হারাম খাইন।" এরে শিয়ানে পাঁচ রুয়া খাইলে, বিচি তিনগু গিলে দুগু থয়। অতা করি করি দেখা গেল আউয়ায় খাইছে 15 রুয়া, আর শিয়ানে মাত্র 10 রুয়া। ইগে বিচি গিলিলাইছে 10গু। বাদে কইলো, "ভাই, 15 টেকার কাঠল, তুন খাইলাইছত 15 রুয়া, আর আমি মাত্র 10 রুয়া। তে তুন দে 10 টেকা, আর আমি 5 টেকা।" শিয়ানে কইলো, "ভাই, আইচ্ছা দিলাইমু 10, কিন্তু এখান কথা মনো রাখিস, যেরা শিয়ানতি করইন, এরা হারাম খাইন।" রাইত তো বাফড়া আইছে হাওন মাইয়া দিন বাড়িত। রাইত 3টার সময় ধরছে নাই মুরাল বেরিয়া পেটর বিষে উঠিয়া কর নের গিরি, মাই নিছে গিরি, নিছে গিরি। বেটিয়ে কইলি, "দোয়াই আল্লার, ঘরো কিচ্ছু করিও না, তুমার কুন্তা করে তে বারে দিছা।" কইলো, "যুদি উঠানো করি তে হুরুতায় দেখবা।" যায়গি ও ভাই ঘরর পিছেদি। গিয়া নালিয়া উড়াত করছে কাম। বেটা এগু আছলো জল্লাদ। বাদর দিন হাওন মাইয়া দিন বন্দো তো গেছে আল লইয়া। বেটিয়ে দেখলি, যুদি টাইম টেবুল ভাত দেই না, তে গাঁওর মানষে হুনবা সুকুম বুদাইরে ভাত দিতে লেট অইছে। তে ফালাবা দেখিয়ার বিচি চাইর ছয়গু দেখিয়ার আছে ঘরো। আর নালিয়া কউ গেছা লইয়া আই। দই তানে বন্দো দিলাইমু মশা অগুন রান্দিয়া। এরে বেটি যেমনে গেছে নালিয়া উড়াত, রাইত তো মেঘ দিছে, মেঘে আপনার মাল ধইয়া নিছে গিয়া। আর বিচিগুন জাগাত অতগু জমাইল রইছে। যেমনে নালিয়া উড়াত গিয়া দেখছে বেটি অতগু বিচি জমাইয়া থুয়া, কইছে, "রে আমার জামাই অলি রে, অলি, অলি। দেখরায়নি জামাইরে বন্দো মশা দিতাম করিয়া সুকুম বুদাইরে। ঘরো কুনু সবজি নাই। হ্যাঁ, আর আল্লায় জিব্রাইল দিয়া কাঠলর বিচি ফাটাইছইন নালিয়াউরাত। আমার জামাই অলি রে, অলি, অলি। আইজ থাকি এন ফার তলাত চুমা দিমু, সুবহানাল্লাহ। বিয়ার রাইতো বেটিয়ে তাইর জামাইরে সালাম করছে না, ইলা হারামজাদিন জমিনো আর আছইন নি? ফইলার রাইতো বেটিয়ে তাইর জামাইরে সালাম দিছে না। কিন্তু বেটা যেমনে বন্দ থাকি আইছে, দুয়াত তুলিয়া কইছে, "আসসালামু আলাইকুম, আপনে অলি, আইজ আমি সার্টিফিকেট দিলাম।" উঠিয়া কইল রে, কুনুদিন ইগে সালাম দেয় না, বরঞ্চ মাতিলে যে পরিমাণ তুতা করে আমার লগে। আর আইজ ইগে সালাম দেয়, কিতা অইছে? উঠিয়া কইল, "আচ্ছা, কিতা অইছে? ঘটনা আমারে ক।" বিলে, "ভাই, তুমি অলি, আর কুন্তা মাতিও না, তুমার লগে মাতলে আমার বেয়াদবি অইবো, তুমি আল্লার নূর অইগেছো।" কইল, "কিতা অইছে আমারে ক ঘটনা।" বিলে, "তুমারে বন্দ খানি দিতাম ভাই, ঘরো কুনু আনাজ নাই, বিচি মাত্র পাঁচ গুয়া, কাঠলর বিচি। কইলাম, নালিয়া কই গেছে লইয়া আই। এরে নালিয়াউরাত গিয়া দেখি আল্লায় জিব্রাইল দিয়া অতগু বিচি ফাটাইছইন, কাঠলর বিচি।" উঠিয়া কইল, "ইতা কিতা করলে? ঘটনা আমার।" ও বেটি, ইতা করলে কিতা এ? ইতা জিব্রাইলে করছইন না, ইতা খালি বাজ্জি ধরিয়া গিলিছলা। ইতা করলে কিতা? ও উঠিয়া কইল, "রে আল্লাহ, এক বিচি দুইবার খাবাইলা।" হউ যেন আউয়ায় কইছিল, আউয়ায় কইছিল, "যেরা শিয়ান্তি করইন, এরা হারাম খাইন, এক বিচি দুইবার আল্লায় খাবাইছইন নি?" এর লাগি আমার ভাইয়াইন অকল, আউয়া থাকিও, শিয়ান্তি করিও না। কিয়ামতর দিন, ও ভাই, সুদ খারা মানষর এক এক লাড়ি অইবো অহুদর ফাড়র লাখান, কউক্কা নাউজুবিল্লাহ। সুদ খারা মানষর এক এক লাড়ি অইবো অহুদর ফাড়র লাখান। ও ভাই, অউ লাড়িত থাকিয়া হউ লাড়িত যাইতে 3 রাইত 3 দিন লাগবো, নাউজুবিল্লাহ। 3 রাইত 3 দিনে কতখান যাইতায় পারবায়, অঙ্ক লাগাও। সুদ খারা মানষর এক এক লাড়ি অইবো অলা বান্ডা বান্ডা লাড়ি। অউ গড়াত থাকি হউ গড়াত যাইতে 3 রাইত 3 দিন লাগবো। জোরে কও নাউজুবিল্লাহ। সুদ খারা মানষর মুখর হের অইবো অলাখান বান্ডা হের। মুখর অউ ধার থাকিয়া হউ ধারো যাইতে নবীজি ফরমাইছইন, ভাই অকল, 1 রাইত 1 দিন লাগবো। কউক্কা নাউজুবিল্লাহ। খাও, বেশ করি খাও। আমার জোয়ান অকল, সুদ খারা মানষর নাকর হের অইবো অলা বান্ডা বান্ডা নাকর হের অইবো। ও ভাই, গরু বইছে কুয়া মনো করিয়া এক লগে চাইরটা পাঁচটা গরু হামাইবা বারইবা, কুনু অসুবিধা অইতো না, নাউজুবিল্লাহ। সুদ খারা মানষর এক এক উড়াত অইবো অলা বান্ডা বান্ডা ভাই, এক লগে 10খান 12খান গাড়ি দৌড়াইবো, চলাফিরাত কুনু অসুবিধা অইতো না, নাউজুবিল্লাহ। সুদ খারা মানষে কইবো, "এলাহি পানি, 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 আল্লাহ আমারে পানি দেও, পানি দেও।" আল্লায় দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তা, অউ যেন নাফরমানে দুনিয়াত থাকতে সময়," নবীজি ফরমাইছইন, ভাই অকল, আমার পর্দানশীন মা বইন অকল, আল্লার রসুলে ফরমাইন, যে বেটা দুনিয়াত থাকতে সময়, জোয়ান অকল বুঝিয়া লও, দুনিয়াত থাকতে সময় বেগানা বেটির লগে জিনা করছলায়, আইজ তো বেটিন্তে জিনা করতে করতে আপনার আবিতির থাকি বিয়াতি ইতা ঘটনা ঘটাইতরা। এখনো বউত আবিতি বেটিন সৎ আছইন, কিন্তু বিয়াতি ইতায় চাইরটা পাঁচটা মেম্বার লইয়া ঘুরিতরা। বলদা বলদির বইনিন, মজা মারো বুঝবায়, 3.5 আত তলে যাওয়ার বাদে বুঝবায়। রাবিয়া বসরিরে যেমনে ফিরিস্তায় আইয়া কইলা, "মান রব্বুকা?" উঠে কইলা, "ভাই ফিরিস্তারে, তুমরা রাবিয়া বসরিরে 2.5 আত তলে আইয়া জিকার কররায়, মান রব্বুকা, আমি 2.5 আত তলে আইয়া আমার মুনিব পাউরি লাইছি নি?" সুবহানাল্লাহ। আমারে রব জিকার কররায়, আমি রাবিয়া বসরিয়ে 2.5 আত মাটির নিচে আইয়া আমার রব পাউরি লাইছি নি? তুমি তাইন তুমাতান চিন্তা করো, সুবহানাল্লাহ। আমার রব তো আল্লাহ, দ্বীন আমার ইসলাম, আর নবী অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জোরে কও সুবহানাল্লাহ। কইলা, ভাই ফিরিস্তা অকল, ইনো বেয়াদবির জাগা নায়, 2.5 আত তলে রাবিয়ায় তার আল্লাহ পাউরিছে না। এর লাগি ভাই অকল, ইন্না বাতশা রাব্বিকা লাশাদীদ, আল্লার ধরা অইলো বড় মজবুতি ধরা। ভাই, সুদ খাইও না, ঘুষ খাইও না। এখন বেটিন বারই গেছইন এসএইচজি লোনো, বেটিন বারই গেছইন বন্দনাত। ও মা অকল, বুঝিয়া লও, বন্দনা লোন লইছো, আইকালা বরুয়া হারাইছো, বইন ইয়াদ রাখিও। কম দিনকুর ভিতরে ধ্বংস অইবায়। আগে আগে মা বইন অকলে, ও ভাই, 12গু 13গু হুরুতা পাইছইন, আপনার মেডিকেল নেওয়া লাগছে না। এখন 7 মাস অওয়ার লগে লগে মালাকা ছাড়া অয় না। পয়লাউ হুনবা এটা, "ভাই সাব, কিতা খবর?" বিলে, "ভাই, দোয়া করিও, সিজার।" পয়লাউ সিজার। তিনগুত, "ভাই সাব, খবর কিতা?" বাদরগুত সিজার, এর বাদে খবর কিতা বিলে সিজার। আমার ভাইয়াইন আর বইনাইন, আমার মুরব্বি অকল, মাত ভুল অইলে কইবা, "হুজুর মিছা মাতরায়।" আগে আগে মা বইন অকলে 12গু 13গু হুরুতা পাইছইন ভাই, সারাদিন চাউল ঝারিছইন। বিয়ানে হুনা যায় উত্তর ঘরো, ভাবির ঘরো ফুড়ি, সুবহানাল্লাহ। কিতা বাবাজি, মাত হাছা না মিছা? সারাদিন আগে আছলো মা বইন অকলে, আমার বাড়িত আছলো ভাই। আগে আগে মা বইন অকলে, ও ধান বানো রে গাইলে সিয়ায় বানো, ধান বানো রে গাইলে সিয়ায় বানো। শকল মাছ বানাইতে লাগে চালি আরো বালি, ইলিশা মাছ বানাইতে লাগে চাটি আরো ফাটি, ও মাছ ইলিশা রে, দামান খাবাইবার মাছ ইলিশা রে। ও ধান বানো রে, দিনে রাইতে বানো, ধান বানো রে, গাইলে সিয়ায় বানো। জুরে কও সুবহানাল্লাহ। আগে আগে মা বইন অকলে গালির ধান বানছইন না নি? মাতউক্কা, বানছইন না নি? আর বাড়িত আছলো আপনার আরেকগু আছলো গাইল। না, ডেকি, ডেকি, ডেকি। আমার বাড়িত আছলো। ও ধান বানো রে, দিনে রাইতে বানো, ধান বানো রে, দিনে রাইতে বানো। ও ধান বানো রে, দিনে রাইতে ডেকির ধান বানো। ও গড়ি কুটো রে, গাইলে সিয়ায় কুটো। আমার বুজুর্গ অকল আর ভাই অকল, মা বইন অকল, 6 মাস, 7 মাস, 9 মাসর গর্ভ আছলা, সারাদিন ধান আপনার গালির মধ্যে বানিছইন, সারাদিন আপনার, সারাদিন মা বইন অকলে ডেকির ধান বানিছইন, দুয়াতে গাইলে সিয়ায় আপনার গুড়ি কুটিছইন, বিয়ানে হুনা যায় ফুবর ঘরো, ভাবির ঘরো ফুয়া, সুবহানাল্লাহ। এখন খালি 8 মাস অইতে না অইতে বিলে জাইদুলর গেছে লইয়া যাও, বাপ বালা নায়। আর 10 মাসো হুনো কিতা অইছে বিলে সিজার, বিলে কানো, বিলে হাইলাকান্দি। হ্যাঁ, আর কুনু বইনরে হাইলাকান্দিত না, শিলচর। ডাক্তরে কইছে কিতা বিলে ইনো অইতো না, হাইলাকান্দি। আমার মা বইন অকল, এই সিজার কান থাকি আইছে জানো নি? অউ যেন হাদা দিছলায়, হাদা দি হারাইছো আইকালা বরুয়া। ফাতিমার বিয়াত আছলো নি হাদা, আয়েশার বিয়াত আছলো নি হাদা, কুলসুমার বিয়াত আছলো নি হাদা? যেমনে খালি 8-9 মাস অইলো, দাদি অড়ি, নানি অড়ি, আর মন অড়ি, কানো যারায় রে, বিলে হাসনার হাদা লইয়া। আর আবিতি লাঠিয়া দেখিয়া কর, দেখরে নি রে, সেলিম দেখরে নি, কাম রঙ্গি গেছে। আমার ভাইয়াইন অকল, অউ যেন হাদা দিয়া, হাদা দিয়া হারাইছো আইকালা বাদা, হাদার মশা দিয়া হারাইছো আইকালা বরুয়া, এক বল্লায় পায় না, আরেক বল্লায় পাইবো, সন্তান জনমর সময় ফাতাই রইয়া আইবো। লা ইলাহা ইল্লাল, জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কইন চাইন মাত হাছা না মিছা? 12-13গু হুরুতা মা বইন অকলে পাইছইন, মেডিকেল টেডিকেল লাগছে না, সিজার বিজার লাগছে না, সারাদিন ধান ফাইলাইছইন, সারাদিন ঘর লেপিছইন। ও মুরব্বি সাব, মাত হাছা না মিছা? মা বইন অকলে সারাদিন ঘর লেপিছইন, বিয়ানে হুনা যায় ভাবির ঘরো ফুড়ি, মাত হাছা না মিছা? এরলাগি আমার বইনিন, বন্দনার এগু বারইছে, ও বইনিন, যে বেটিয়ে বন্দনা লোন লইলায়, আল্লার রসুলে ফরমাইন, যে বেটি সুদর কারবারো বাজলায়, আল্লার লগে জিহাদ ঘোষণা করলায়, নাউজুবিল্লাহ। বলদা বলদির বইন, যে বেটিয়ে বন্দনার লিস্টো নাম লেখাইলায়, ও বইন তুমি ইয়াদ রাখো, তুমার নাম বেহেস্তর লিস্টো থাকি কাটিয়া তুমার নাম লেখিলাইছে দুজখর লিস্টো, নাউজুবিল্লাহ। বেহেস্ত পাইতায় না, পাইতায় না মা বইন অকল, এই বেটির লাগি বেহেস্ত হারাম আর দুজখ ওয়াজিব। এর লাগি নবীজি ফরমাইছইন, "মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার রসুলে ফরমাইছইন, ভাই অকল, যার খাসলত যার লগে মিলবো, তার লগে তার হাশর অইতো। বন্দনা লওয়া অবস্থাত যুদি এই বেটি মারা যায়, ইগুর জানাজার নমাজ মৌলানা শেখ কুতুবুদ্দিন দি পড়াইতায় নায়, এই বেটির জানাজার নমাজ বন্দনার অফিসার দি পড়াইতায়, নাউজুবিল্লাহ। মাত বুঝা যার নি? ই বেমার আইছে নি বলদা বলদি ভাই? আলহামদুলিল্লাহ। যাই হোক, বিলাতি বীজ ইতা ভাই আছে, না নি? আমার ভাইয়াইন অকল, বন্দনা লওয়া অবস্থাত যুদি বেটি মারা যায়, যে বেটিয়ে বন্দনা লোন লইলাইছে, আর বন্দনা লোন লইয়া আপনার অউ হালতে মারা গেছে, এই বেটির জানাজার নমাজ মসজিদর ইমাম সাব দি পড়াইতায় নায়, হউ বন্দনার অফিসার দি তাইর জানাজার নমাজ পড়াইতায়। ইনো শেখ মাওলানা কুতুবুদ্দিন দি পড়াইতায় নায়, আলিম দি পড়ানি না যায়, হউ তাইর অফিসার দি পড়াইতায়। নবীজি ফরমাইছইন, যার খাসলত যার লগে মিলবো, যাইন যার লগে চলবা, তার লগে তার হাশর অইতো, নাউজুবিল্লাহ। গতিকে আমার বইন, বন্দনার থাকি বাঁচো। আমার ভাইয়াইন অকল, সুদ থাকি বাঁচো। কিয়ামতর দিন সুদ খারা মানষে চিল্লাইবার কইবা, "আল্লাহ, আমরার কলিঞ্জা হুকাই গেছে, পানি দেও, পানি দেও।" অউ সময় নবীজি ফরমাইছইন, ভাই, যে বেটিয়ে নিজর জামাই থইয়া ফাতারে বেগনা বেটার লগে, নিজর জামাই কালা আর ফাতারে দেখলায় বইন উত্তর ঘরর বেটা অগু সুন্দর, জামাই গেছইন গি শনিবারে সুলতানি, আর অউ বেটার লগে জিনা করছো। নবীজি ফরমাইছইন, মা বইন অকল, যে বেটিয়ে নিজর স্বামী থইয়া শাদির আগে কিংবা শাদির বাদে যে বেটিয়ে জিনা করবায়, জিনাখুর বেটিন্তর কিয়ামতর দিন নবীজি ফরমাইছইন, মা বইন অকল, শরমগা বায় দিয়া রক্ত ফুট যাইতে যাইতে বাইরে, রক্ত ফুজর দরিয়া অইবো, কউক্কা নাউজুবিল্লাহ। ইতা সুগরিন ইতা বড় বেখাসলত। বেটিন এক জাত যেন ইতা বড় বেতাইয়া। বেটার তিন বেটি আছলা, একগু আছলি আপনার নাকেদি মাতরা। বুঝছইন না নি? তিনুগুরে কইছে, "ঘরো মাতিও না, আনা মাতিয়া বও।" ভাতর টৌ উতরাইছে, এগে উঠিয়া কইছে, "হনা হনি ডাঁর।" বুঝছইন নি? কিতা কইছে? "হনা হনি ডাঁর।" মাইক লাগে কইছে, "তাইন কইছইন মাতিতায় নায়।" বুঝছইন নি? আর বড়গে উঠে কিতা কইছে, "তারা মাতছইন, আমরা নায়।" মাত বুঝা গেছে নি? ইতা বড় বেতাইয়া, ইতা পইলা থাকি আউকি করতরা, আর আবো আউকি করতরা। পারছে না বেটা তিনুগুর মুখ বন্ধ করতো। এগে কিতা কইছে? "হনা হনি ডাঁর।" আর মাইক লাগে কইছে, আপনার 2 নম্বরগে কইছে, "তাইন নু কইছইন মাতিতায় নায়।" আর বড়গে কইছে, "তারা মাতছইন, আমরা না।" তো ফুড়িন, তুমাতানি বায় আমি আর যাইয়ার না, তুমিতাইন সতর্ক। 9টা বাজে আর আমার বুকুত বেদনা করের, দোয়াত যাইতাম গিয়া। আমার মা বইন অকল, যাই হোক, অউ মাতো আছলাম, বইন তুমি বুঝিয়া লও, যে বেটা নিজর বিবি থইয়া ফাতারে বেগনা বেটি সুন্দর দেখিয়া তুমার বেটি কালা, উত্তরঘরর বেটি সুন্দর, অগুর লগে সম্পর্ক লাগাইয়া জিনা করছলায়, শাদির আগে কিংবা শাদির পরে, জিনাখুর বেটাইন্তর নবীজি ফরমাইছইন, কাইল কিয়ামতর দিন পেশাবর রাস্তা দিয়া রক্ত ফুট যাইতে যাইতে উতরাই রক্ত ফুজর দরিয়া অইবো, কউক্কা নাউজুবিল্লাহ। ভাইয়াইন মজা মাররায়, জোয়ান অকল নিজর বিবি থইয়া ফাতারে, শাদির আগে কিংবা শাদির পরে, কিয়ামতর দিন যেই সময় সুদখারা মানষে কইবো, "আল্লাহ, আমারে পানি দেও", অউ সময় আল্লায় দুজখর ফিরিস্তারে কইবা, "ও দুজখর ফিরিস্তারে, অউ যেন জিনাখুর বেটা আর জিনাখুর বেটির রক্ত ফুট যাইতে যাইতে উতরাইল রক্ত ফুজর দরিয়া অইছে, অতা উতরাইল রক্ত উতরাইল ফুজ আনিয়া বন্দনা লরা বেটির মুখো দেও", নাউজুবিল্লাহ। বলদা বলদির বইন, মুখো দেওয়ার লগে লগে নবীজি ফরমাইছইন, পেটর মধ্যে আপনার যত বল আছলো, অতা সারা গলিয়া পায়খানার রাস্তা বায় পানি অইয়া বার অইবো, কউক্কা নাউজুবিল্লাহ। সুদ খারা বেটায় কিয়ামতর দিন কইবো, "আল্লাহ, কলিঞ্জা হুকাই গেছে, পানি দেও।" অউ সময় আল্লায় দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তারে, নাফরমানে দুনিয়াত থাকতে সময় হাজারো 1 মন ধান লইছলো, হাজারো 100 টেকা লইছলো, গুয়ার বিবিকের 500 টেকা, 300 টেকা আগে অ্যাডভান্স দিলাইছলো, 300 করি গুয়ার বি লইছে। এই সুদ খারার কলিঞ্জা উকাই গেছে, পানি খাইতো, যাও জিনাকুর বেটিন্তর উতরাইল রক্ত, উতরাইল ফুজ, ওটা আপনার সুদ খারা বেটার মুখো নিয়া দেও। দেওয়ার লগে লগে নবীজি ফরমাইছইন, ভাই অকল, পেটর মাঝে যে বড় আছলো গলিয়া, পায়খানা রাস্তা বায় পানি অইয়া বারইবো, কউক্কা নাউজুবিল্লাহ। পারবায় নি আন্দাজ করতায়? শুধু তাও নায়, এর বাদে সুদ খারা মানষে কইবো, "আল্লাহ, আমার পেটর ভুক লাগছে, খানি দেও, খানি দেও।" অউ সময় আল্লাহ দুজখর ফিরিস্তারে কইবা, "দুজখর ফিরিস্তারে, তুমরা জলদি করি যাও, দুজখর ফিরিস্তা, তুমরা জলদি করি যাও রে।" দুজখ থাকি আগুনির গোছালা ডাল, লুকলুকি গাছ দেখছইন নি? দেখছইন নি জোয়ান ভাইয়াইন্তে? ইতার গোছা খালি এক জাগাত থাকে নি? জুনটা জুনটা থাকে না নি? নবীজি ফরমাইছইন ভাই, যেই সময় সুদ খারা মানষে আর এসএইচজি লোন লরা বেটিয়ে, সুদ খারা বেটায়, এসএইচজি লোন লরা বেটিয়ে, বন্দনা লরা বেটিয়ে যেই সময় কইবো, "আল্লাহ, পেটর ভুক লাগি গেছে।" আল্লায় দুজখর ফিরিস্তারে কইবা, "ও দুজখর ফিরিস্তা, তুমরা জলদি করি যাও, আগুনির দুজখর আগুনির গোছালা ডাল আনিয়া সুদ খারার মুখেদি ঠেলি ঠেলি হারাও, আর পায়খানা রাস্তা বায় টানি টানি বার করো।" নাউজুবিল্লাহ। জমিনে আসমানে চিল্লাইবো, এসএইচজি লোন লরা বেটিয়ে, অউ যেন বনিন এসএইচজি লোন লইছলায়, বন্দনা লইছলায়, ভাই হাজারো 1 মন ধান লইছলায়, হাজারো 100 টেকা লইছলায়, 500 বিকের গুয়ার বি, 300 করি অ্যাডভান্স দিছলায়। আমার বুজুর্গ অকল আর ভাই অকল, হাশরর মাঠো জোয়ান অকল, অউ সময় এই দল সুদ খারা মানষে, এসএইচজি লরা বেটিন্তে, বন্দনা লরা বেটিন্তে, যেই সময় ভাই অকল, দুজখর ফিরিস্তায় আগুনির গোছালা ডাল মুখেদি ঠেলি ঠেলি হারাইবা, অউ সময় চিল্লাইবো, কান্দিবো আর কইবো, "আমার কুনুগু নাই নি রে, আমারে বাঁচাও, আমার ভাই বিরাদ নাই নি রে, আমারে বাঁচাও, আমার বাপ নাই নি রে, আমারে বাঁচাও, আমি নু বরদাস্ত করতাম পারিয়ার না, আমি নু জারতাম পারিয়ার না।" অউ সময় দুজখর ফিরিস্তায় কইবা, "ও নাফরমান বেটা, অউ যেন দুনিয়াত থাকতে সময় হাজারো 1 মন ধান লইছলায়, 500-র গুয়া অ্যাডভান্স 300 করি লইছলায়, হাজারো 100 টেকা লইছলায়, ও নাফরমান বেটি, অউ যেন দুনিয়াত থাকতে সময় বন্দনা লোন লইছলায়, দুনিয়াত থাকতে সময় এসএইচজি লোন লইছলায়, অউ এখন মজা টের পাও, মজা চেখো, মজা চেখো, মজা চেখো।" শুধু তাও নায়, মুখেদি লুকলুকির গোছার লাখান ডাল, আগুনির গোছালা ডাল, আমার মা বইন অকল, ঠেলিয়া আপনার মুখেদি হারানি অইবো, আর পায়খানার রাস্তা বায় টানি টানি বার করা অইবো। সুদ খারা, ঘুষ খারা বেটা বেটিয়ে অউ সময় কইবা, "কেউ নাই নি রে বাঁচাও, আমার কেউ নাই নি রে বাঁচাও, কেউ নাই নি রে বাঁচাও।" فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره। আমার বুজুর্গ অকল আর ভাই অকল, বালির দানা পরিমাণ গুনা করলে এই গুনারেও আল্লায় ছাড়তা না, আর বালির দানা পরিমাণ নেকি করলে এই নেকিরেও আল্লায় ছাড়তা না। اگر خدا عدل করে لٹیا، اگر خدا فضل করে چھٹیا۔ اگر خدا عدل করে لٹیا، اگر خدا فضل করে چھٹیا۔ جا مہجور برحمت جان عالم، ترا ہم یا نبی اللہ ترا ہم۔ اگر خدا عدل করে لٹیا، اگر خدا فضل করে چھٹیا। যুদি আল্লায় মায়া করইন না, দয়া করইন না, অইলেও আল্লার থাকি উস্কা কঠিন আছে। আর যুদি আল্লায় মায়া দয়া করিলাইন, আমরা সব আল্লার থাকি উস্কি যাইমু। সুবহানাল্লাহ। সুদ খারা মানষে চিল্লাইবো, কইবো, "ভাইরে, আমি নু জারতাম পারিয়ার না।" এসএইচজি লরা বেটিয়ে কইবো, "ভাই, জারতাম পারিয়ার না।" বন্দনা লরা বেটিয়ে কইবো, "ভাই, আমি জারতাম পারিয়ার না।" দুজখর ফিরিস্তায় কইবা, "বইনরে, ইতা আমার অর্ডার নায়, আমার মুনিবে অর্ডার দিছইন মুখেদি হারাইতাম, এখন পায়খানা রাস্তা বায় বার করিয়ার, থুড়া বাদে পায়খানা রাস্তা বায় হারাইমু, আর মুখেদি টানি আনি বার করমু।" নাউজুবিল্লাহ। দুজখর গোছা, লুকলুকির গোছার লাখান ডাল থাকবো, আগুনির গোছার লাখান ডাল খেউরা বেউরা। নবীজি ফরমাইছইন, সুদখারা মানুষ আর এসএইচজি লড়া বেটিন, বন্ধন লড়া বেটিন, অতার মুখেদি ঠেলি ঠেলি হারানি অইবো, পায়খানা রাস্তা বায় টানি টানি বার করা অইবো, আর পায়খানা রাস্তা বায় হারানি অইবো, মুখে দিয়া নি বার করা অইবো। কউক্কা আল্লাহু আকবার। পারবানি আন্দাজ করতায়? একটা রিপোর্ট দেইন আপনারা। পারবানি সাব অকল? পারলে বাবা বেশ করি খাইও। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আর আমরা সুদ বাদ দিলাইতাম, বন্দনা বাদ দিলাইতাম, বেটিনগুন পর্দার ভিতরে হারাই দিতাম, সবে কউক্কা ইনশাআল্লাহ। জিকির করউক্কা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ভাই, আমরা সব আবু বক্কর অইতাম, কউক্কা ইনশাআল্লাহ। আবু বক্করর জীবনী কইছি আপনারার সামনে। আবু বক্কর সিদ্দিক জন্নতি আর আবু জেহেল দুজখি। আর নবীজিও ফরমাইছইন, "আল মাউতু কাল গারিক।" আল্লার রসুলে ফরমাইছইন, যেলা পানিত বুড্ডা মানষে উপরেদি আত বাড়ায়, আমার বুজুর্গ অকল আর ভাই অকল, পানিত বুড্ডা মানষে যেই সময় পানিত বুড়ি যায়, উপরেদি আত বাড়ায়, তারে নি কুনু মানষে টান মারিয়া ধরে। অলা কবরবাসী মইয়ত অকলে জিন্দা অকলর আতেদি চাইন, কুনু মানষে নি তারার লাগি সদকা দি দোয়া করায়। নবীজি ফরমাইছইন, ভাই অকল, যেলা অগ্নিত পানি ফালাইলে আগুন নিবে, অলা চান্দা দি দোয়া করাইলে মাইবাজির কবরো আজাব থাকলে আল্লায় আজাব মাফ দিলাইন। সুবহানাল্লাহ। মা বাবার লগে সবর মায়া আছে নি? আছে নি? অউ থাকলে কুন ভাই আছো অউ মহল্লাত মসজিদো 1000টা টেকা দিতায়, জলদি করি আত তুলো। আর যে